안녕하세요, 여러분. 오늘은 2025년형 샤오미 U7 럭셔리 화이트 컬러 모델을 자세하게 소개해 드리겠습니다. 샤오미가 처음으로 선보이는 초고급 전기 세단 U7은 혁신적인 디자인과 첨단 기술, 그리고 럭셔리한 감각을 모두 갖춘 차량입니다. 먼저 외관 디자인부터 살펴보겠습니다. 화이트 펄 컬러는 순수함과 세련미를 동시에 전달하며 햇빛 아래에서는 부드럽게 반짝이고 야간 조명 속에서는 고급스러운 광택을 드러냅니다. 전면부에는 샤오미의 시그니처 LED 매트릭스 헤드라이트가 적용되어 도로 위에서 단번에 시선을 사로잡습니다. 그릴은 전기차 특유의 밀폐형 디자인으로 공기 저항을 최소화하며 프론트 범퍼 라인은 에어로다이내믹 성능을 높이도록 설계되었습니다. 측면부는 부드러운 쿠페형 루프 라인과 크롬 윈도우 몰딩, 그리고 21인치 다이아몬드 컷 알로이 휠이 럭셔리함과 스포티함을 동시에 보여줍니다. 도어 핸들은 플러시 타입으로 설계되어 주행 중 공기 저항을 줄이고 차량의 매끈한 실루엣을 완성합니다. 후면부에는 얇고 길게 뻗은 풀 LED 리어라이트가 적용되어 야간 주행 시 독보적인 존재감을 자랑합니다. 트렁크 리드 위에는 작은 스포일러가 장착되어 스포티한 감각과 공기역학적 안정성을 제공합니다. 하단부에는 크롬 라인이 더해져 화이트 컬러와의 대비로 한층 고급스러운 인상을 줍니다. 실내로 들어가면 샤오미의 스마트 홈 기술이 차량 안에 그대로 녹아 있습니다. 12.8인치 OLED 커브드 디스플레이와 완전 디지털 15인치 계기판이 조화를 이루고 모든 주요 기능은 음성 명령과 제스처 컨트롤로 조작할 수 있습니다. 화이트 가죽 시트는 최고급 나파 가죽으로 제작되었으며 통풍, 열선, 마사지 기능까지 제공합니다. 앰비언트 라이트는 64가지 색상으로 조절 가능하며 주행 모드에 따라 자동으로 변합니다. 파워트레인은 듀얼 모터 4륜 구동 시스템을 적용해 최대 출력 500마력, 0 오른쪽 화살표 시속 100km 가속시간 단 3.5초를 자랑합니다. 한 번 충전으로 약 650km를 주행할 수 있으며 초고속 충전 시 15분 만에 80%까지 충전이 가능합니다. 주행 안전 사양으로는 레벨 4 자율주행 보조 시스템, 360도 서라운드 뷰 카메라, 차선 변경 자동 보조, 충돌 회피 자동 제동 시스템 등이 포함되어 있습니다. 또한 OTA 업데이트를 통해 차량 소프트웨어가 지속적으로 최신 상태로 유지됩니다. 2025 샤오미 U7 화이트 럭셔리 모델은 혁신적인 디자인, 최첨단 기술, 그리고 압도적인 성능을 갖춘 새로운 시대의 전기 럭셔리 세단입니다. 당신의 주행을 단순한 이동이 아닌 특별한 경험으로 만들어줄 이 차량을 직접 만나보시기 바랍니다. 감사합니다.